어디로 가야 하죠 아저씨. 우는 손님이 처음인가. 나 이거 따로 오빠 커피 배달 갔다 올게 언니들. 그래. 그래요. 지가 진짜 왕인 줄 알아. 커피 갖다 준 지 마누라한테 그래 무슨 지가 태조왕건인 줄 알아 진짜. 평소였으면 고마워요 이렇게 받으면서 무슨 저 게임만 하면 그래. 아니 이거 입에 한 상태로 입으로 숨 쉬었다. 근데 여기 위에 있는 하얀 가루가 목구멍에 확 들어. 오늘 해볼 것은 짜자잔 로보카폴리. 건전지 없다 얘들아. 내일 할게요. 야 그리고 편집자 나 걸을 때마다 뿡빵뿡빵 자막 넣지 마. Fuck you! 자 오늘 해볼 것은 출동 무전기. 저번에 종이컵 전화기 했죠. 무전기를 해보겠다고 말을 했는데요. 오늘은 한번 해보도록 하겠습니다. 이게 뭐야? 9V 건전지? 9V? 아 이거 평범한 건전지가 아니네. 그 뚱뚱하게 생긴 건전지인데? 맞지? 아니 건전지 넣는 데를 열었는데 되게 이상하게 생긴 거야. 이쪽에는 아무것도 없고 이쪽에 이거 하나만 딱 있는 거야. 뭐지? 근데 여기 지금 보니까 9V 건전지. 야 이거 맞지? 9V? 이거 괜히 샀다가 안 되는 거 아니지? 야 얘들아 이거 맞겠지? 야 무전기 내일 할게. 근데 왜 내 방은 나락이 아니고 punk빵punk빵이야. 기분 나쁘게. 내가 그럼 논리적으로 설명을 해줄게. 나는 일상방송을 하는 사람이야. 오늘 돈 넣고 돈 먹기 해서 재밌었지? 컵 가리고 돌리면 맞추냐고? 해볼까? 자, 돈 넣고 돈 먹기. 자 지금 돈. 자 어딨어? 아니 이거 이렇게 하는 거 아니야. 좀 저리 가. 좀 가봐 좀. 자 돈 넣고 돈 먹기. 자 돈 넣고 돈 먹기. 자 찾아. 오 잘했어요. 돈 넣고 돈 먹기. 찾아. 제주는 갑돌이가 부리고 간식은 이제 갑돌이가 먹는다. 찾아! 오! 잘했어요. 야 내놔! 야! 왜 심술 부려? 내놔 빨리. 심술 부리지 마. 내놔 줘. 왜 저러는 거야 쟤? 쟤 왜 저러는 거야? 잠깐만 얘들아 내가 뇌물로 뺏어와 볼게. 이거 먹을래? 이거 어머 이거 먹을래? 이거 냄새 좋지? 일로 나와. 일로 와. 냄새 좋지? 냄새 좋지? 자 여기 종이컵 없어져서 지금 화났다. 야 얘들아 다시 하러 가자. 야 다 모여. 돈 넣고 돈 먹기 다시 시작이야. 찾아.
뭐 찾았어? 잘했어요. 오늘 여기까지만 할게요. 이거 도박이 슬슬 이제 도박판 접어야 될 것 같아요. 이거 자 할아버지 기분 상한 것 같으니까 이거 할아버지 자 할아버지 자 쟤는 왜 저거를 물고 가는 거야? 기분이 나쁘신가 보네 많이. 아유 할아버지 그런 식이면 또 제가 뇌물을 드릴 수밖에 없죠. 응 먹어. 예민하네. 아까 한 번 당하더니. 오늘 돈 넣고 돈 먹기 해서 재밌었지? 그러니까 이제 무전기는 자연스레 이제 내일 잠깐만 유찬이 밥 다 먹었나 안 먹었나 그거부터 지금 유찬이가 밥을 안 먹으면 유찬! 밥 다 먹었어? 야 유찬이가 밥이 아직 반 남았거든? 아마 내가 봤을 때 6시까지 먹거든? 내일 할게. 무전기 밥도 안 먹은 상태에서 할 수는 없잖아. 내일 할게. 오늘 순탄치 않았잖아. 내일 진짜 할게. 내일 찐으로 키자마자 할게. 내일 진짜 할게. 내일 진짜 할게. 웃었어. 너네 웃었어. 끝. 웃었어. 끝이야. 기분 풀렸어. 웃었어. 끝이야. 아니야. 웃었어. 끝이야. 알았어. 자 여러분 오늘 제가 준비한 것은 폴리 무전기인데요. 제가 종이컵으로 했었잖아요. 그것보다 이제 더 업그레이드된 폴리 무전기를 한번 해보도록 하겠습니다. 멀리 가서 들리나? 여보세요? 여보세요? 이게 뭐야! 여보세요? 누르고 말한다니까. 지금 누르고 말하고 있다니까. 그냥 지지직 될 뿐이야. 여보세요? 거기 지금 몇 년도죠? 여보세요? 거기 지금 몇 년도죠? 여보세요? 당장 비트코인을 사세요! 여보세요! 도지코인을 사세요! 나 너무 그냥 되든 안 되든 그냥 한쪽 주고 그냥 어차피 여러분 다시 생각해 보세요. 종이컵 때 진짜 종이컵으로 우리가 통화를 했나요? 유찬이는 언제 해봤어? 유찬이가 해봤다고? 그냥 도구일 뿐이에요. 종이컵 마냥 그냥 일단 한쪽을 줄게요. 종이컵처럼 였다가 대고 말하면 돼요. 유찬아 들려?
지금 말하고 있잖아. 들려? 어떻게 하는 거야? 그냥 말해. 이거 지금 되고 있는 거야. 엄마 목소리 들리지 지금? 응. 그러면 지금 되는 거야. 엄마 안 들려. 아니 지금 엄마 목소리 들리잖아. 아줌마 꼬마 놀이 하자. 이 무전기로 아줌마와 꼬마 놀이 하자고? 꼬마야 안녕. 아줌마는 아줌마. 아줌마 그때 강아지 못 만지겠잖아요. 어. 아들이니까 이제 만져도 아니 이제는 코로나여서 만지지 마. 되죠? 여기 아들 있을 때까지 만지면 안 돼요? 죽을 때까지 거기서 살아야 돼 너. 9살 때도 여기 있어야 돼요? 어. 유찬아 미안해. 다음에는 조금 더 가격 있는 걸로 사올게. 미안해. 미안해. 엄마가 돈 좀 아끼려다가. 미안해 유찬아. 엄마 그거 아빠한테 줘봐. 미안해. 이거 아빠한테 주면은 이제 그때부터 잘 안 들릴 거야 아마. 아빠는 뭐요? 아빠는 늙어서 안 들리는 게 아니고 이거는 거리가 한정적이야. 유찬아 좋은 말로 할 때 침대에서 뛰지 마. 지금 침대에서 뛰는 소리 다 들리니까.